ఈరోజు మనం కెటిల్లో సేమియా పాయసం ఎలా చేసుకోవాలో చూసేద్దాం. హాస్టల్లో ఉండేవాళ్ళు ఎంతమంది ట్రై చేశారో కామెంట్ చేయండి. హాస్టల్లో ఉంటే మనం మన ఫేవరెట్ ఫుడ్ని మిస్ అవుతూ ఉంటాం కదా, అందుకే ఇలా ఫస్ట్ టైం కెటిల్లో ట్రై చేస్తున్నా. అదేంటో కానీ ఇంట్లో ఉన్నప్పటికంటే హాస్టల్లో క్రేవింగ్స్ ఎక్కువగా వస్తాయి. ముందుగా డ్రై ఫ్రూట్స్ని గీలో బాగా ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఆ తర్వాత సేమియాని గోల్డెన్ బ్రౌన్ వచ్చే వరకు ఫ్రై చేసి పక్కన పెట్టుకోవాలి. ఆ తర్వాత అదే కెటిల్లో పాలు వేసుకొని బాయిల్ అయ్యాక కొంచెం షుగర్ యాడ్ చేశాను. ఆ తర్వాత మనం ముందుగా వేడి చేసుకున్న డ్రై ఫ్రూట్స్ సేమియాని యాడ్ చేసుకోవాలి. అంతే, సేమియా పాయసం రెడీ.